এখন 3টামান বাজে খালি নেকি। এখন আৰু হেৰিগিলাও নিকলবেন, জঙ্গলকে বস্তুগিলাও নিকলবেন ভিতর সে। 3:30 হলে এখন। এখন সামনে এক নদী রকম আহে। ওটা ডাইরেক্ট ডিব্ৰুগড় টাউন দিকে সে আলে হ্যাঁ। তো নদীটা थोड़ा दिखाई दीजिए आप। এই যে তো এই যে পানি খাইকলে আवेलन ওগুলা জঙ্গল বস্তিগুলা। তো ও নিচে নিচে সাইড में ওদিকে যখন ক্যামেরা ঘুরা ওদিকে মানে ওগুলা জঙ্গলিগুলা নিকলো লেন ডাঙ্গরিয়াগুলা। এই যেগুলা में পানি খাইলে নিকলে না, ও পারসু আवेलन আর এই পারসু আवेलन। তো এসে এখন জলদি জলদি हमनी घर जाए लगी। आरो इधर जाके डायरेक्ट नदी में गिरले है, छेछा नदी में। और छेछा से जाके डिहिंग में गिरले है, डिहिंग से जाके ब्रह्मपुत्र में गिरले। तो गाइस, हमने भी जंगल भीतर ही यहाँ से भी यानी के 40 मिनट लगी एखन जंगल से बाहर निकले के लिए। तो हमने भी एखन घर जाबे और फिर नेक्स्ट वीडियो में और मिलबे।